อยู่ที่สถานที่ของเฮานี่คือเน้นการภาวนา เน้นการสร้างเหตุ คำว่ามรรคนี่แปลว่าหนทาง แปลว่าสร้างเหตุ เราจึงบอกว่าการภาวนาทั้งเบิดนี่ บ่ต้องไปคาดคะเนหวังผล ส่วนมากคนเฮ็ดอิหยังก็ซ่าง ตามความเคยชินของกิริยาทางโลก ของความอยากทางโลก คิดเอาผลไว้ก่อน มันสิคิดเอาผลไว้ก่อน คือเฮาแค่คิดว่าสิปลูกผักอันใดอันหนึ่งนี่ คิดหาราคาล่ะ ไปส่งล่ะ ขายล่ะ กำไรเท่านั้นเท่านี้ คิดไปล่ะ นั่นคือทางโลก มันเลยชิน บัดนี้เวลาเฮามาปฏิบัติธรรม เพียงแค่ว่าได้ยินได้ฟังตอนที่เพิ่นแสดงธรรมสั่งสอนอยู่นั่น คิดเอาผลล่ะ ได้ยินไปแบบนั้น คิดไป คิดหาผล คิดหาแนวสิง่าย คิดอยากหูทิพย์ คิดอยากตาทิพย์ คิดอยากรู้จิต รู้อดีตอนาคตคนล่ะ นั่น มันสิไปจั่งซั้นน่ะ มันแหวกแนวออกไป คิดอยากบรรลุอรหันต์แบบนั้น อรหันต์แบบนี้ มันสิเป็นจั่งซั้น นี่คือเป็นแบบนี้ คือความเคยชิน ความมักง่าย หรือความอยาก อยากแบบโลภพร้อม ได้ฟังธรรมปั๊บ อยากเป็นอรหันต์แบบนั้นแบบนี้ นั่น ตัวเองบ่ทันได้ก้าวเดียวก็บ่ทันลงอยู่ นะ จึงบอกว่าเฮาเน้นการสร้างเหตุ เหตุสร้างไปแบบใดก็ซ่าง ผลย่อมออกมาเองดอก คำว่ามรรคมีองค์แปดนี่ มรรคคือหนทางเด้ หนทางปฏิบัติ หรือแนวทางปฏิบัติ หรือปฏิปทาปฏิบัติ จึงเรียกว่ามรรคมีองค์แปด หนทางทั้งแปดสายนี่ มีความเห็นถูกต้องตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวงนี่เกิดดับเท่านั้น มีความเห็นถูกต้องว่าคนเกิดมาตาย มีความเห็นถูกต้องว่าสัตว์โลกเป็นไปตามกรรม มีความเห็นถูกต้องว่าบ่มีสิ่งศักดิ์สิทธิ์ใดๆ ดลบันดาลใดๆ ทั้งสิ้น มีความเห็นถูกต้องว่าเฮาเฮ็ดอันใดก็ต้องได้อันนั้น บ่ได้มีเทพพรหมเทวดาทั้งใดมาดลบันดาลสุขทุกข์ไผได้ มีความเห็นถูกต้องแบบนี้ มีความเห็นถูกต้องว่าสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ก็ดับเป็นธรรมดา บ่มีสิ่งใดไปได้ดังใจเฮานะ และมีความเห็นถูกต้องตัวเดียวนี่ มันก็ไหลลงไปสู่การคิดในขณะที่เห็นในปัจจุบันได้ ได้ยินในปัจจุบันได้ ไปทางที่ตามความเป็นจริงเอง สิ่งใดเกิดสิ่งนั้นดับ มันก็เสื่อม หรือว่าแค่นั้นแหละ เนี่ย ถึงสิบ่เก็บเข้ามา สัมมาวาจา มันก็เว้าไปตามความเป็นจริงเอง สัมมากัมมันโต กระทำ บ่ว่ากระทำทางกายและวาจาและใจ ก็ไปตามจริงเอง สัมมาอาชีโว ก็ประกอบอาชีพสุจริต บ่เป็นไปเพื่อความเบียดเบียน ให้ผู้อื่นเดือดร้อน ถ้าผู้อื่นเดือดร้อน ตัวเฮาเองก็เดือดร้อนเหมือนกันนะ สัมมาสติ นึก พิจารณาละเอียดรอบคอบ อันใดควร อันใดบ่ควร อันใดมีโทษ อันใดเป็นประโยชน์ ประโยชน์น้อย ประโยชน์มากไปอีก มันก็เป็นสัมมาสมาธิเองนะ นี่แหละจึงว่าหนทางทั้งแปด ขึ้นต้นโดยการ คำว่าสัมมาทิฏฐิ ด้วยการมีความเห็นตามความเป็นจริงก่อนเด้ นั่นแหละเพิ่นจึงว่าเน้นตัวจิต เน้นตัวจิต เน้นตัวใจ เห็นถูกต้องตามความเป็นจริงนะ ถ้ามันเห็นถูกต้องแล้ว เหมือนกันกับเฮาติดกระดุมเม็ดแรก ถ้ามันถูกต้องแล้ว สอง สาม สี่ ห้า หก เจ็ด แปด ก็ถูกต้องไปเอง จั่งซั้น จึงว่าสร้างเหตุเด้ ทีนี้วิธีของพวกเฮาเองก็คือว่า เน้นการทรงฌานเจริญฌาน โดยอาศัยลมหายใจเข้าออก อานาปานสติ ลมหายใจเข้าออก บัดนี้ความปฏิบัติจริงนี่คือเฮาถอดออกจากความรู้สึกที่มันเป็นมาโลด เวลาใดที่เฮานึกถึงลมหายใจเข้าและออก ประคองความคิดอันนี้ไว้ อย่าให้ไปหม่องอื่น คิดใดคิดถึงลมเข้าลมออก คิดถึงความรู้สึกลมที่มันเย็นเข้าไปในโพรงจมูกเฮานี่ ลมนี่เย็นสุดอยู่แค่ว่ากระดูกอ่อนในดังเฮานี่แหละ ในจมูกเฮานี่แหละ เข้าออก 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 ประคองไว้นะ อาการปีติที่เฮาสร้าง เรียกว่าฐานที่ตั้งแห่งจิตขึ้นมา คือว่าเอามาตั้งไว้ตรงกลางคิ้วหรือกลางหน้าผากนี่เอง นั่นแหละ นี่คือเหตุ สร้างเหตุอยู่แค่นี้ แต่ว่าบ่ต้องไปคำนวณผลมัน คนที่อยู่กับลมหายใจบ่ได้คิดดอกว่ามันสิเกิดหยังขึ้น นี่ ว่ามันสิเกิดหยังขึ้นระหว่างกลางคิ้วกลางหน้าผากของเฮาเอง นี่คือผลของมันจากการประคองลมหายใจเข้าออกแค่นั้น นี่ผลมันสิเป็นเอง นี่ยกตัวอย่างแบบนี้ ตัวอย่างอีกตัวอย่างหนึ่ง ว่าถ้าเฮาคิดถึงลมหายใจเข้าออก ให้มันลมเย็นๆ แค่สุดปลายฮูดังเฮานี่หนึ่ง เวลาเข้าก็มันก็สุดหม่องดังหักนี่ แค่กระดูกอ่อนดังหักนี่แหละ เข้าออก เข้าออก ผลสืบต่อไปคือปีติเกิด นั่นแหละ ถ้าสร้างเหตุดีแล้ว ผลมันก็เป็นไปเอาเอง ต่อมาเฮาประคองไว้ เกิดความชำนาญ ลมเฮาก็รู้ อุณาโลม นึบๆ น่วงๆ อยู่หน้าผากเฮาก็รู้ ต่อมามันยืนเดินนอนนั่งมันเป็นปกติของมันได้แล้ว ชั้นที่สองก็เป็นเองอีกเด้ ขั้นตอนที่สอง ปีติสุขเอกัคคตา เป็นเองอีก เป็นเองเพราะว่าหยัง เป็นเองเพราะว่าเฮาสร้างเหตุที่หนึ่งได้แล้ว เหตุที่หนึ่งได้ เหตุที่สองเป็นเอง เหตุที่สามเป็นเอง เพราะว่าการสร้างเหตุที่หนึ่ง ผลที่สอง ผลที่สาม ผลที่สี่เป็นเอง บ่หาแต่ว่าหก เจ็ด แปดก็ได้ เอาแค่นี้ นอกนั้นมันสิเป็นเอง ก็จั่งว่า หลายคนไปเร่งเอาผลมัน คือการคิดบ่ได้ ยิ่งคิดยิ่งต่อ ยิ่งฟุ้งซ่าน ยิ่งสงสัย ยิ่งลังเล ถ้าบ่เป็นดังว่า คือได้ยินได้ฟังมา ก็เกิดความน้อยใจ เหงาเศร้าซึม กูบ่มีวาสนาแล้วว่ะ นั่นแหละ เรียกว่านิวรณ์ หรือแบบกังวล กังวลว่าสิบ่ได้เหมือนเขา กังวลว่าสิบ่เป็นดังที่ได้ยินได้ฟังมา ได้อ่านมา เอิ้นว่ากังวล นิวรณ์ คำว่านิวรณ์แปลว่าความกังวล ความกังวลในย้านตัวเองบ่สงบตามที่ตัวเองหวัง เอิ้นว่ากามฉันทะ มีความกังวลอยู่ในอารมณ์อันพึงพอใจว่าต้องการสงบ หรือว่าต้องการเป็นแบบนั้นแบบนี้ นี่เรียกว่ากามฉันทะ เมื่อมันบ่เป็นไปแล้วมันก็สงสัย ก็วิจิกิจฉา สงสัย เมื่อสงสัยนั่นนี่แหละ ฟุ้งซ่าน รำคาญ หงุดหงิด อุทธัจจะกุกุจจะเกิดขึ้น อุทธัจจะกุกุจจะแปลว่ารำคาญ หงุดหงิด บ่เป็นคือเขาว่า บ่เป็นคือตัวเองหวัง จั่งซี้นะ แล้วมันก็อุทธัจจะ เซื่องซึมไปได้บัดนี้ บ่มีวาสนาแล้วเนาะ กูไป นั่น ไปหั่นแหละ เลยก็เกิดกลายเป็นปฏิฆะ บ่พอใจ บ่พอใจ บ่เป็นไปได้ดังใจ นะ ลักษณะนั้น ฉะนั้นเฮามีหน้าที่สร้างเหตุอย่างเดียว ผลมันเป็นเอง เปรียบเทียบอยู่เรื่อยดอก คือเฮาปลูกหมากฮุ่งนั่นแหละ เฮามีหน้าที่รดน้ำ พรวนดิน ใส่ปุ๋ย นะ ส่วนหมากมันน่ะ ผลมันนั่นน่ะ เฮาไปวาดเอาบ่ได้เด้ ว่าจะต้องเป็นหน่วยยาวแบบนั้น สั้นแบบนี้ เนื้อแบบนี้ สุกแล้วเป็นแบบนี้ เขียวหรือเหลืองแบบนั้นแบบนี้ บ่ เฮามีหน้าที่สร้างเหตุ บ่มีผู้ใดวาดผลมันออกมาก่อนได้ดอก นั่นแหละ ถึงบอกว่าสร้างเหตุแล้วผลเป็นเอง ทุกอย่างขึ้นอยู่กับเหตุ เหตุปัจจโย สิ่งทั้งหลายทั้งปวงขึ้นอยู่กับเหตุที่ตนเองสร้าง ส่วนผลจะนำมาอันเกิดจากเหตุ เหตุดีผลดี เหตุตะกุกตะกักอะ ผลก็ตะกุกตะกักนั่นแหละ เป็นจั่งซั้น ภาวนาเฮาจึงเน้นอยู่เฉพาะการสร้างเหตุ ส่วนผลมันสิเกิดรับรองของมันเอง อย่าไปคาดคะเนเอา จึงเน้นย้ำ อย่างอื่นเฮาก็เฮ็ดไปเนี่ย แต่ที่นี่เน้นภาวนา เน้นทรงฌาน เน้นจับจุดอุณาโลม ผู้อยู่กับลมได้ก็อยู่ไปตามที่มันเป็นนะ มันหังสิมีฐานที่ตั้งของมันดอก ที่เฮาสร้างขึ้นไว้นั่นแหละ มันหังสิอยู่เป็นฐานของไผของมันดอก ต่อไปนั้น เฮาเริ่มต้นการฝึกครั้งแรก เฮาเริ่มต้นว่าให้มันอยู่ในฐานอันเป็นกลางหน้าผาก นี่ มันอยู่ตรงนี้ ความรู้สึกนิ่มนวลอยู่ตรงนี้ เอาอาการปีติปราโมทย์ไว้ตรงนี้ อันเกิดจากจิตบ่คิด ถ้าจิตบ่คิดนะ เอิ้นว่าจิตรวม รวมก็ต้องมีอยู่ที่หนึ่ง มีหม่องอยู่ อยู่หม่องเดียว ความรู้สึกก็เกิดขึ้นเป็นหนึ่ง จิตหนึ่ง ความรู้สึกหนึ่ง บ่คิดอิหยังอีก บ่ต้องไปเทียบกับเพิ่นว่าจิตรวมสว่างจ้า เห็นนั่นเห็นนี่ บ่แม่น อันนั้นเป็นผลจากอำนาจของสมาธิซื่อๆ ดอก อันนั้นนะ เป็นอุปจาระซะด้วยซ้ำไปแหม ถ้าวางบ่เป็น จักว่าล่ะ เป็นสิ่งที่มาขัดขวางความตั้งมั่น เป็นสิ่งที่มา ทำให้เกิดฟุ้งซ่าน ทำให้เกิดคิดมากพร้อม นั่น เป็นจั่งซั้นเด้ บัดนี้เห็นนั่นเห็นนี่ไปแล้ว คิดไปแล้ว อันนั้นอันนี้จริงๆ จังๆ ไปแล้วเด้ แต่ว่าเฮาบ่ เฮาเน้นมืนตาเลย มันจั่งบ่ค่อยเห็น เห็นหยัง เห็นทางใน ขนาดมืนตามันยังเห็นอยู่นี่ มันธรรมดาบ่บาดนี้ ภาษาหยังกับหลับตา ภาษาฝัน นั่งหลับฝัน นอนฝันซื่อๆ บ่เอา เอาแบบที่แน่ใจตายใจ เอาแบบที่บ่ต้องสงสัยอีหยังอีก เห็นก็มันเห็นตาดีๆ เนื้อๆ นี่โลด เห็นหยังก็ดี จั่งบ่สงสัย แหละ ที่เฮาเน้นหยังนี่ สติ เข้าใจบ่นี่ รู้สึกตัวทั่วพร้อม รู้สึกตัว ทั้งๆ ที่เห็น ทั้งๆ ที่ได้ยิน ทั้งๆ ที่ได้กลิ่น แต่จิตไม่คิดไม่นึกไปตามสิ่งที่เห็น เพราะว่ามันเห็นอยู่แล้ว มันเลยบ่สงสัย ถ้าคนพวกหลับตาเด้ เสียงแก๊กๆ สงสัยเด้ มืนตาเบิ่งปุ๊บ งวกพุ้นงวกพี้ ถ้าขนลุกขึ้นมาแน่ ผีบ่นะ ถ้าหลับตา ถ้ามืนตาแล้วมัน เอ้า ขนลุกก็ฮู้ขนลุกโลดตั๊ว นั่นแหละจั่งว่าเฮาเน้นอยู่จุดเดียว อย่าหนีออกจากฐานที่ตั้งแห่งจิต คืออุณาโลมกลางหน้าผากเฮาเอง ตัวนี้รู้สึกตัว รู้สึกตัวก็ว่า สติก็ว่า จิตหนึ่งก็ว่า นั่นแหละ รู้สึกตัวเป็นแบบนี้ ส่วนผลอันอื่นๆ นั่นน่ะ มันสิเป็นไปเอาเองดอก เฮาบ่ค่อยเป็นคนคิดมาก บ่กระจายความคิดออกไปตามรูป รส กลิ่น เสียง ตา หู จมูก ลิ้น กาย สัมผัสทางกายนี่ เฮาบ่กระจายความคิด เฮาบ่ไปหาเหตุผลอิหยังกับมัน เฮาบ่ไปหาว่าเกิดขึ้นจากหยังหรือได้หยัง ร้ายหรือดี เสียหรือถูกต้องหรือบ่ถูกต้อง บ่ต้อง ไปเถอะ เฮ็ดไปเถอะ เวลานั้นเป็น มันเป็นดอก อันอื่นๆ ผลมันสิเป็นดอก อย่างอื่นเฮาก็เฮ็ด ทานเฮาก็มี ทานภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกก็มี ส่วนมากนี่มันทานง่ายแน่ก็ว่าเงิน เพิ่นหังสิเอาไปแปลงเป็นอย่างอื่นดอก เป็นเครื่องอาศัยอย่างอื่น เป็นปัจจัยอย่างอื่น เพิ่นอาจสิเป็นซื้อขี้ดินวัดเนี่ย เป็นธรณีสงฆ์ เป็นสร้างวิหารทาน เป็นสร้างถนนหนทาง เป็นปลูกต้นไม้ เป็นสงเคราะห์คน สงเคราะห์สัตว์ หลายๆ อย่าง นั่นแหละ ทานก็จะไปหวังผลในทาน จะมีความคิดว่าแลกนั่นแลกนี่ อยากได้นั่นอยากเป็นนี่ อย่าหวังผลในทาน จะมีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากได้กับอยากเป็น ได้มาก็ทุกข์ เป็นมาก็ทุกข์ เป็นก็เกิด ได้ก็เกิด อันขึ้นชื่อว่าเกิดแล้วทุกข์ทั้งนั้น นั่นแหละ จั่งว่าบ่จะไปหวังผล ทานเฮาก็เฮ็ด นี่คือทานอันเป็นวัตถุภายนอกก็ว่า ทานอันเป็นของภายในคือใช้กำลังแรงกายแห่งตน ของภายในเป็นอุปปารมีทาน ถ้าสิเทียบแล้วก็ดี คือพวกมาเฮ็ดศาลา พวกมาเฮ็ด คือพ่อใหญ่นาย ยายคำใดนี่ ย้านแต่บ่ได้เฮ็ด พ่อใหญ่นายน่ะ ด่าปานใดก็ซ่าง ขออย่างเดียวอย่าไล่หนี ว่าแต่ขอให้ได้เฮ็ด นี่ เห็นบ่นี่ เขาเจ้าทานเต็มที่ เขาเจ้าเต็มใจ เขาเจ้า ด่าจั่งใดก็ซ่าง ยิ้มหัวอยู่หั่น ย้านแต่ไล่หนีเท่านั้นเด้ ไล่บ่ให้เฮ็ดแหม พวกเจ้างึดว่าซั่น เฮ็ดบ่เอาหยัง จั่งซั้นแหละ นี่ ทานภายนอกเพิ่นก็มี บัดนี้ อย่างอื่นๆ เพราะว่าหลายอย่างนั่นแหละ ทานภายในคือเรื่องของร่างกายนี่ ในกายล่ะ ในยิ่งกว่านั้นคือใจของเพิ่นแหม ขอให้ได้เฮ็ดเพื่อผู้อื่นแหน่ เกิดมาก็หากินแต่เจ้าของพอแฮงแล้ว และอีกอย่างเป็นอุปนิสัยของเพิ่นมานาน ให้มันเฮ็ดได้ ทานทั้งกายทั้งวาจาเลย ทานทั้งใจเลยบัดนี้ มันจั่งสมบูรณ์ กินข้าวก็กินน้อยๆ เห็นบ่ แล้วลุกปั๊บลุกปั๊บไปโลดเด้ ตัวอย่าง เห็นบ่ แล้วก็บ่เรื่องมาก แล้วก็บ่อ้างอีก นั่นตัวอย่างที่ดีเด้นั่น บุคคลที่ควรยกย่องก็ยกย่องตั๊ว อยากให้เป็นตัวอย่างแบบนั้น บ่เรื่องมาก จุกๆ จิกๆ บ่มี ด่าก็ยิ้มก็หัวซื่อๆ ด่าหนักอยู่เด้ เนาะ บ่มีสมอง บ่มีปัญญา มีหยังมีเบิดเด้ ด่ากัน ด่าใส่กันกับเมียเพิ่น เฉพาะได้กันดอก พวกไส้เดือน คือเก่า ด่าใดก็บ่เจ็บ ที่สิเจ็บอยู่อย่างเดียวคือ ไล่หนี บ่ให้เฮ็ด นี่เจ็บอันนี้ จักบ่นี่ นั่นแหละ คนที่เต็มใจมันเป็นจั่งซั้น เจ็บปวดในใจ มันเจ็บกายดอก นั่นแหละ นี่คือของภายนอกเฮาก็เฮ็ด ทาน ศีล ภาวนา ครบ โดย ส่วนพระเฮาก็ศีลกับภาวนาเลย จักว่าศีลสมาธิปัญญาไปเลย เฮ็ดไปโลด เฮ็ดไปเรื่อยๆ มันเป็นของมันดอก แนวมันนี่ เฮาบ่คิดอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น เฮาทำจิตหนึ่งเพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง มีสติรู้สึกโตอยู่ตลอดเนี่ย แค่นี้ เฮ็ดอยู่แค่นี้ดอก เฮ็ดอยู่เท่าตายแล้ว ตายแล้วมันบ่มาดอก ความคิดมันบ่ได้ไปพะวงพะวังกับความอยากได้นั่นเป็นนี่ เฮ็ดอยู่จั่งซี้แหละ นั่นแหละ ว่าเฮาเน้นภาวนามากกว่า อันอื่นๆ ก็มีอยู่ เป็นเครื่องอยู่ของแต่ละคน เป็นเครื่องอยู่ บ่ให้มันเหงา บ่ให้มันฟุ้ง พวกปลูกต้นไม้ก็ปลูกไป พวกหดสวนก็หดไป พวกเฮ็ดกุฏิวิหารก็เฮ็ดไป สารพัดเฮ็ดไป แต่ว่าเฮ็ดแล้วบ่ให้หวังหยังเด้ บ่ให้ได้หยังเด้ บ่ได้มาให้เฮ็ดเอาหน้าเด้ บ่ได้มาเอาย่องเด้ บ่ได้ให้มาเฮ็ดนั่นเฮ็ดนี่แล้วมาอ้างใส่เด้ แล้วก็บ่ต้องมาเฮ็ดซอยหลวงพ่ออีก เฮ็ดเอาเอง รู้จักบ่ล่ะ อย่าเว้าเด้ อันซอยค่าน้ำค่าไฟหลวงพ่อ ซอยเจ้าของหั่นโลด เฮ็ดนั่นซอยหลวงพ่อ เฮ็ดนี่ซอยหลวงพ่อ อย่าว่าซอย เขามีครบเบิดทุกอย่างจนบ่อยากได้หยังจักอย่างแล้ว จักบ่ล่ะ คือเขามาถาม หลวงพ่ออยากได้อีหยังอีกบ่ อันนั้นอันนี้ ถามคักๆ ว่าหลวงพ่ออยากได้อันนี้ จะเอามาเนี่ย บ่อยากได้หยังจักอย่าง นั่น ก็จั่งซั้นแหล้ว อย่ามาเอามาซอย ผมจะเอามาซอยว่าซั้น บ่ต้องซอยดอก เพิ่นเฮ็ดมาพอแล้ว จักคำว่าพอบ่เดี๋ยวนี้ จั่งซั้นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สั พพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ